啊，我共你講啊，我去彼邊阿漢，sorry sorry，我去不要彼邊緊啦啊，，好笑呢。火燒一世界，按怎揣人？嗯，一啲都無火燒啦，無啊，老就無了啊。我對來是無，是啦我對來是個少燒過。啊嘛，普基落海個了，對唔對？好，嚇死我！Sorry sorry，哥，你看呐，了解會擺過來，會擺過來。 OK OK，會使會使會使。 Dinosaur Congratulations 啊，漢！啊，thank you。 Dinosaur 福建話按怎講啊？恐龍，恐龍，恐恐龍龍，恐龍，恐龍，恐龍，這物件無法度袂袂袂啊！咱咱人的福建人的生活是無个物件的，特別特別逼特別逼了，而家喺咧努力來拍的。恐龍，你使家己講出來嘛？老恐龍，老靈，恐龍咩？老靈，這是阿龍來啊！阿龍啦你是阿龍來對，我老伊時候就是欲講。是，哇！你發上去。阿咪，哎喲，My God！第二擺了，記住。 Oh my God！阿龍阿龍，我都無看出。我想講是新的人來。阿龍我都未看出。阿龍有咩？阿龍見啊，我都未看未出。好嘛，我講。學相。相無好啊。你冚裏邊啊，裏邊較等我看，等我 live 嚇，等我 live recorded。OK，等我啊，誒，等我最近啊，我直直袂記放我的 live stream，但係不要緊啊，可能 subscribe 較好。啊，subscribe 的人就 automatically 收聽落去。等我陣啊，特別 start 幾個故事，等我特別換我的幾个 sound effect 的 system 換去 ghost。OK。Alright，啊，我都對來這邊跟人講啊，跟人講，按怎去 Skype 的位，都對去 Skype，人特別 subscribe Skype，啊，頂台，嗯，OK。各位聽眾，歡迎咱閣再來收聽檳榔福建的幾个節目。這个禮拜我諗欲來介紹阮的特別嘉賓。這禮拜特別嘉賓就是老焦後校長，歡迎老焦校長。校長最近圓去啊！哎呦，飄過飄走，伊撲過來成啊！我每話我講的頂到伊伊會不撲了，那咧。阿威阿龍我都無看出，阿龍有咩？I think 是你 camera angle 啦，please。你看出啊，乜對？有本咯，拍本嘅。啊，camera angle 特別較。伊伊 camera 加上底的事啦。啊，了個有老焦，但我咱聽著聲熟悉是怎啊？聽佢講，了個有老焦，豆嘅，安呢？個有，欸，他們袂記換來變，注意放咧 sound effect 時袂記換來變。這來這邊嗱嗱啊老焦阿龍啦，了個老焦豆嘅啦，了個老焦啊半鹹甜歡迎。個有，個有489歡迎。 Hello。Hello。 Hello。你做無阿莊無聲嘅？Hello。對啊，阿莊無聲。當當有啊，當有啊，當有啊，有啊無？有啊有啊有啊，係啦，阿莊無聲。個489，我我冚著物件，了個有489です。這個です。了個有我弟都，歡迎我弟都。個有阿漢，歡迎。 Hello。了個有袂使講，歡迎。 Hello。個有四南西老姐歡迎細寶，唔是龜波咩？南細寶，南西細馬，成細馬，成細馬南細寶來啊！成細。歡迎，你個有一隻貓是啥物人啊？哦貓。哦貓啊？哦貓。無。哦貓有來咩？隻貓唔知是幾來喎？紅啲頭。哦，是哦貓的啊，哦貓啊。哦貓啊。特別無聲的。哦貓，我都聽無人聲。哦聲哦聲，哦聲不啦。我聽到我。哦貓有咧，哦貓有咧，我聽到了。了個我這特別特別食久無對來了誒，食久無對來了，嘉公歡迎嘉公。 Hello。特擺拄著人無，特擺拄著伊無佇錄音是，你個整個一間古靈精走去倒落去啊！等者等者，未看到變的，一間變做鬼去啊！小久無來，啊！哎，做啥 effect 哦？哎，幾百人做酒多的切。哦。欸，但係你講咩康老老老齡叫咩？康良啊，康齡。康良。康良病。康良病啊！嗱，康良。香良啊，啥香啊？康良。香的意思啊？香啊，康無康無的靈啊，康無啊。嚇，康靈啊。康無。康無的靈叫做康良。康良。咁不如你講康靈咧？我俾你解釋咧。咱咱照啦，咱照。香靈啦，香良，因為台灣是叫做香良。香良，咱檳城叫做香干。我係咱應該，咱係個大大隻靈。我就係講按呢想香干。強靈強良。強干。強良，嗱嗱，這個強良的老姐對來啊，嗯，古靈子歡迎。 Hello。古靈子啊，真係久無對來。無影啦。你係咪放吹你無影我嚇？係咪放啊？毛毛菇，毛毛菇本我對來。毛毛菇哦，對，because 去吹你的事。哇，我特別派代表去㗎你，去去你澳洲，你家己問起來啊你。 International relation 嘛。啊，對啊，這就是啊啊啊啊！這個毛毛菇毛毛菇都 B R，毛毛菇是本來福建的 B R。 B R。對，一去規世界啊，叫人載。被人載。你個哈個有人嘅 Blind Kitchen 啊，伊個 YouTube 去揣。啊。我大隻問你有切咩咩？但你切菜時，我看你切菜，我就問你你切，伊講有啦。我講你切甲啥快過我個，你知無？啊啦，我看過伊切甲就快一開啊，像甲伊手啦，切切。 OK，來講這個，我咪講，哎，這毛毛菇無來啊，伊去旅行啊。阿媽，伊 video 啊。伊是 video 啊。真快！因為變咗第二位話我係啦，家己無影做，家己 show 無來啊，不到。攏看過。看過咩？唔使講咩？來佇對。 OK，我來頭早來佇對。哦哦，佢在先可能幾個數字？幾個數字特別？是咯。我借你 router 耳啊，講去借你 router 耳啊。就是我 router 佇樓跤，樓跤冷個咧，樓跤就冷個咧，我袂啦，看電視機啊，伊個 router 就是佇電視機頭前，我都冇 router 是，我怎鎖我的 router？欸媽，都會都聽到明喎。router 啦，我的 router 搞我的 WiFi，搞我的 WiFi 平平一個。哦，俾 mesh WiFi。樓頂看電視機啊。對，你樓頂看電視機啊。 Yeah。誒，南西你是唔是菜店媽？你大致講嘅種嘅朋友啊？對。啊，是。對。哦，菜店媽大致講你歹話咯。是嗬。伊把你聽到的貓擼啊。有聽到，有聽到。嗯。阿尾換咩色啊？我阿妹。 Purple 色啊。啊，青色。青色，藍紋啊。青色。哦，青加藍。我當然是啥物？我逐擺攏看我做做幾做怪，就是我做我 thumbnail。我我我逐擺是特別做經濟 thumbnail 嘛。OK，所以 thumbnail 做好了。這禮拜我欲講幾個事，我欲學，我欲學隻久隻久，無逐擺欲 try 直直 connect 嘅按鈕嘛，欲講幾個事，學按鈕，講聲按鈕歡迎來，講你幾幾個幾個事，咩？聽到我講話？聽到聽到。哦，聽到。 OK，真久無起來共人拍殼。哈，來你按鈕有咩故事？ Actually 毋是我的啦，是我的同事。哈，你同事。共我講，同事哈，共我講頂一時，就是古早伊讀冊佇金巴的位，啊咧。就這樣啲 Q 到頂啊！這樣啲 Q 到頂。斷掉你！哎，sorry sorry sorry，按照按照 mute 呢。加工加工，你用咩？你用電話啥物？無無無，我用啊 iPad。啊 iPad 你訂你 microphone 呢？啊，你當者是看 microphone 呢，訂就 mute。對無？OK，咩咩？OK，來來，sorry，來咩？按鈕講。嗱，這一句困咧，等阿阿龍 good night 啊，阿龍，阿龍困啦。做咩？做咩阿龍困？因為未未寫了我物件，我無得打困。哦，糖仔包落來，同埋一句糖仔包落就是困啦。那可能攏講幾個是一半時佢聽。OK，有可能我下禮拜面做工咧就。到手做啊？反正 quarantine 就會好。 quarantine 我 office 我 office 本叫人 prepare 啦。嗯。 OK，來講，韓國第二名，韓國第二名，咁比第三名、第四名、第五名、第六名樣咯。欸，可能美國啊，test 當然美國都無肯出 test kit 過，test kit 把你就出，還是比唔可能美國去第一名咯。美國呢濟人，美國呢濟人，你知毋知？咱直直買無 test，無予人 test，無人 test，嘛是直直傳咯，無人知嘛，當然是。OK，接去講。你人會 Tom Hanks，我人 Australia 對啊。嗯，Tom Hanks。啊，都 Bill Gates，Bill Gates 出了嘛，Home kit，伊 produce 毋是啊？Bill Gates，Bill Gates 是毋是？伊伫 work on it 伊 produce 嘛，test kit。是咩？哦。嗯。manufacture 伊這個是。伊是伊是 focus on 彼个無無鐳 country，伊予咧彼个無讓 healthcare 只 system 只差的 country 會 help 伊人。啊，來這呢就會講啊伊 foundation 啊，伊 foundation，我要我要講。啊，OK，啊了，伊共我講一個故事，就是講古早伊蹛。我要你無聲音啊？莫莫開，真啊歹看，看喵咧。啊，你較好嘛，歹看，成日看到鬼呢，嘛是閣較好咯。等等，我叫我頭毛掃出來頭前。啊，你掃你頭前哈，來來來。愛咩？愛愛愛愛。對。來，你係你睇，你看，拍壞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 。拍壞咱知啊。嗯。安尼哈，最好了啊！住安住安。啊，住安，無反過。無反過啊！你你 make sure 你電話哦 rotate 嘅，伊 unlock 你 rotate。我無我無開啊，我得 unlock 啊。無，你 rotation 啊。 Yeah, screen lock。你 screen lock 啊，嚇呀呀呀呀呀呀嚇，OK 來。 OK。啊那個啥，水啊水啊。我看什麼好啊？啊，了了了，你當時係咩做？啊，無伊共我講這個故事，就是伊古早蹛宿舍，伊蹛宿舍，然後伊較暫時伊伊哈物位？哈物位宿舍？伊伊是讀冊還是？啊，讀冊伊金巴位。哦，OK OK。金巴。金巴勁啊嘛？啊，對。了，伊講伊伊較暫時伊共一個朋友，就是伊的宿舍的人啦，諾克人爾，了彼查某彼陣時伊朋友佇洗衫條，了我朋友咧，伊就佇房間睏著，了風險吼，伊就聽著一个聲，查某的聲叫伊閣一个朋友無佇彼个宿舍的的朋友的名，咧伊就真仔奇怪，伊就是講是啊，伊還是叫朋友來伊厝咯，了伊欲開目睭時伊袂開。哦，所以了伊哈，伊伊伊伊欲請伊欲看是毋是彼个洗衫的人叫，閣是叫朋友的名。了原來毋是，了伊伊欲開目睭時伊袂開，了就是彼時陣拄拄好吼，伊感覺著有一个頭毛掃過伊手。哦，成個綠毛啦呐。對，成個我長長汗毛。了了過後時，我無幾長啊啊！了過後時，伊伊伊無幾長了，伊就彼暫時伊就聽著彼个查某鬼笑，笑甲真仔幹了。嗯，有，有笑甲你看哦，是毋是呢？你扮我，你扮我，你當時聽啦，扮你當時聽，是毋是啊？唔係，太吵啦！ John 來扮 echo echo。有啊有 echo 有 echo。搞笑。哦，了了。 OK，了過後時，伊伊就聽著彼个查某鬼笑，啊過伊完全是袂叮當。過啊後甲幾分鐘，反伊爬起來去問伊彼个洗衫的查某，欸，頭早是毋是彼个閣一個朋友來厝，你叫伊名吼，伊講無。了伊共伊講，白白出去，莫莫佇彼个厝位予先。了伊出去哦，去到暗暝吼，才轉來。了伊出去時，伊就共伊朋友講，頭早伊佇厝位時，伊睏時發現啊發生彼爾物件。了彼个洗衫的查某本驚，因為伊毋知嘛，因為伊洗衫查某佇洗衫著嘛，了伊閣叫人佇在間位按呢款，了彼一間的用大是常常有發生彼種的物件的。哦。嗯，按款咯。好啊。你伊個伊個，你你你閣閣較睏咩？樣樣兩人公司睏咯。伊 actually 厝位閣有別口人，毋是用兩人爾，哈。了有的是拄拄好 sem break 啊，啥物了轉厝咯，厝爾兩口咯。嗯嗯嗯。按咯。嗱，我古靈芝咧，古靈芝對哪會聽講鬼故事未？嗯嗯，聽鬼故事啊？啊。我係聽，哦，一二三四五個。哦！哇！會使啊，講。你個講講一名。十幾年，我十幾年無鬼無對來咋。啊。講是大19年，還是 start from 12年？我講頭頭頂九頂九頂九講起，古早古早講起，12年是。啊，古早古早，12年較閒啦，12年是，嗯，我去大我朋友厝啊，爬過日嘛，因為我厝無好個。啊了，我就是在我朋友對厝，暗暝是10點幾放工時。啊了，我人華海位，彼時我朋友是 pregnant 的，伊叫咩啊？懷孕叫咩啊？有驚？有孕。有驚有孕哈有孕，所以彼時伊應該是四幾日，還是六幾日？嗯。啊了，我駛車，啊了，伊我過彼个 highway 愛褪出去的時會行一个成隻大路，我呢嘛。啊了時 speed 愛 slow 成個大110到個60按呢款。我按呢時，啊了，嗯，我就看到一个白色的 shadow 徛到路邊仔邊。啊了時我徛我看錯，啊了一過爾吼，我就問我朋友講，你看著？伊講有哦，啊了兩人看著。啊了你物件啊，我啊了朋友爬過去伊看袂著啊，我無看啦，因為我駛車嘛。啊咧是一道。你都看著咩？隻 white shadow 啊，哦，徛到路邊仔邊啊，啊，按呢可能係是較 basic 啊，白影爾啦。啊，第二道是13年去達文做工，啊了，彼時啊愛坐船去一個 island 可能，伊誠細爾 island 是大成個 inland 的，有一個 island 嘅。啊。啊你伊 island surrounded by river 嗬，你江河啊。啊江，係咧江個了是尾仔就 infested 嘅咋。哦。啊，so 我人住咧 resort 是一個 Scottish 查埔做的，伊個小人看呢。啊，了會使伊講啊，嗯，你人袂使行江的邊有尾仔嘛，會跳出來拖你落去的嘛。啊，是我前面做工是翕翕物件啦，翕 documentaries。啊了，嗯，下晡5點半你看閣貴個，啊了，啊，我人就坐大邊啉酒哦。啊了，啉酒哦，有一個查某就過去另外一邊索粉。啊了，我就我毋捌伊，我咪過去共伊講話。啊，講話了，伊索粉了，伊先行先，我就看邊，有真正濟樹叢，我看者，我看到三個嘛是 white shadow 是大個樹叢後尾上個伊頭先出來看我人啊。耶！哈，啊了看爾久，我看到啥物白白按呢款呢，因為伊伊 stand out 嘛，白色嘛。啊看啊了三個，第一個是入去頭尾先，啊第二個入去頭尾，第三個入去頭尾。相這個髒哦。無相髒，無相無相地方安尼。無相，啊，伊頭看我人哦，啊了暗暝時哦，嗯，食了回翕了，啊了，就是坐到嗰邊索粉啊，佢啉酒咩事吼，我閣看到哦，閣一間哦，我昨後尾較近個，閣較近個，增加。你看到伊伊係怎樣呢？白色的人來。你看，你看到伊個伊伊是像個煙的呢，霧霧。啊，煙霧霧，係了，會使 see through see through，你看到個 shape 咯。哦。係了，你看到一手一手成個，下底一手成個頭出來看了看路啊嗬。係了，我伊看到我看伊的，因為看入去。哦。頭邊落去。係了，我共人講哦，係了，你 Scottish 解講可能是成個伊人的原始的 spirit 呢，你山神啊，原始啊。毋是山神，毋是阿邊的成個 Aborigine 是 spirit 哦。啊，係了，第第二道了咯，第三道是大 office 的加個里啊。啊。啊是一四年我搬去一個 office 是新的 office，毋是啊種是新的樓來，啲樓啊個10年啊可能。嗯。係咯，renovated 啊嘛。係了，嗯，係了，係是我做工。到底啊，Melbourne。啊，Melbourne。啊，Collingwood。即係 Melbourne 到咗啦。 Collingwood, Collingwood。哦，OK OK。啊，啊，了嗰時我你 office 把把把路啊 renovated 呢，啊，了 casino，所以嗰陣我做工是12點到9點暗暝，因為我愛睏較晏嘛。嗯。啊，了第一道我我做啊無做工唔知幾個禮拜了，有一暝時我只拍電話我我人講話，啊了我就聽到嗯，啊你阿妹 toilet 的門敲聲。但是第一道聽到敲小聲，我就無去注意啊。啊了，到尾閣一暝時聲，你聽到敲幾聲？哦，三聲。三聲，好，按呢看。office 是無人了的。啊，第二道聽是就驚咯。你你一頭無插伊啦，頭一道是。頭一道是我想講是我我聽錯呢。啊。誒，啊，第二道是敲三，誒，整個 1 or 2 weeks later。暗暝8點的時候，閣敲三聲。啊，了時我就殺就無驚啦，小鬼物件。啊，了小鬼物件就講哦，買啊，冚火啊，冚火啊，啊了就火無冚，actually 火無冚我就走啊，我驚。alarm 無放嘅咋，alarm 都無愛放 alarm 的嘛。啊。啊了 alarm 無放，過9點32爾，彼個 security guard 就拍電話去，我的啊 boss 嚟講，哦，security 啊你 alarm 無放，就是到尾出。哈哈哈哈。啊了 boss 就較，因為我是到尾一個出的嘛，就講，你直接出去開個 alarm，因為新的 office 人拍槍，你知明唔明？然後我個著白走對去啊，嗬！啊去開 alarm 咋？是我我對個 office 是10點啊，因為我做我是 tram 的嘛。啊是個 winter 嘛，該驚呢，入去你 office 時，啊了你是第二道，了我從開始過，我就9點去做工，9點放。哦，莫換去啊，你早早走啊。莫換去啊，毋敢換去啊。啊了，我我上個我人 Monday 有 meeting 啥物嘛，我就共我 colleague 講啦。啊了啊，我我 boss 是無係啦，這查某是伊是暹人來，特別伊是大學生出生。係啦，伊就甲我講，actually 伊聽著彼個跤聲聲本的咯。哦。有時啊啊，伊早起早早來嘛，伊早來。所以伊講伊跤聲聲，伊閣聽著人開門啊，有行路聲，有 boot 是聲喎。哦。啊啊，係咯，伊一聽啊，閣一個 producer 阿 boy Australian 來。伊成個微微娃娃，你看呢？在上微微娃娃呢？啊，Aussie version。你講 Aussie version。誒，反正若是你若是微微娃娃去 Australia 時，應該做一個 show 啦，翕一兩人。 Aussie 娃娃。 Aussie 娃娃。好啦，Aussie 娃娃。伊伊本是聽著有人行路。啊！伊伊伊4點有時人翕物件時，愛4點愛去 office 開門啥物嘛。伊是 producer 是你有 studio 啊？你有 studio 有 studio 啊，樓跤有 studio，我是佇樓頂的，啊 studio 佇樓跤。啊，了啊，伊就聽著有人佇樓頂，啊聽著行路聲。啊了行路聲，啊。我咪你咧，阿毛阿毛阿毛娃娃，啊無阿毛娃娃，不啦，奧茲娃娃啊，伊樣伊樣聽阿毛人。啊，無人聽著，樣聽著咧卡嘣咧，樣樣有樣無啥人咧驚嚇。哦，有啊，係了，無講了個，我記得。啊，係了，到尾就就來就一人發覺著無水皮啊咯。係了，彼時14年年尾時，我人有一個 Zoom recorder 的嘛，你嘛是有我看著。係了，Zoom recorder 你嚇？Office。哦，OK。係了，我就放你 Zoom recorder。我到頂嗰邊可以 record 幾名，因為我 boss audio 啦，audio 啊，還是 video？啊，audio 呢，audio 呢，要買聽，買聽，買聽，買聽。我自己吹，我有我毋知放倒落啊，個 office 入邊。哈哈，來講講兩種聽聽咩？哦，你你落幾名啦？我啊，我放工嘅時我就放 record 咯。所以你會聽著有人講話，因為我是5點就走啊嘛。係啦，到啊個，我是家己隨時間啦，啊個是。半暝2點到3點的時候，你我聽著彼個有人行路的聲，這個 boot 按呢款的，啊，人行路的聲，啊了有彼個狗椅會拖淡薄，係看淡薄就咯，按呢無啊，因為你看暗暝點點的時候，有彼個 waveform 聲是出彼個 waveform 的嘛，一頭發數欲起 waveform 聲啦，啊，了閣聽著像個有人講話聲，像個。你開 headphone 是真大聲了哦，你聽著人講話，看特別是 headphone 出來款的聲。 White noise。個人，毋是 white noise，成個你你聽你你你用 headphone 聽物件，你放你開爾大聲吼，人成個講話聲，按呢款啊。係，所以你是你是你錄著，如果成個人講話聲特別 true，你 headphone 就會出來聲。毋是成個人。講講講的聲話，意思講講聲。講講的。滴哩滴哩啊，OK，哦，哈哈哈。啊，講一下爾，特別我袂 work 到伊人講啥物，有兩個人的，我聽著是兩個人的。啊，係了，到尾我交一個朋友，伊伊是英國人，伊只住英國來，伊只是 psychic 的。哦。 So，伊是伊只是南西來。啊，伊 psychic 的。係了，伊只。伊只過來 Australia，係咧，伊伊就駛車過我 office 時，伊就共伊只講就是這間，係咧，伊只講啥物就啊，這個國家是一間厝來的，毋是這個 building 來的，啊，這個是在托卡厝你看 corner 的，啊咧講你查埔是40幾歲的，啊咧伊是住 hospital 死，毋是住間厝死的。哦。啊，伊講你查埔是住 hospital 是住。啊，就附近的 hospital。哦。啊，咧 hospital 吼，到尾我我人我朋友去做 research 吼，咧英國人吼，啊咧 hospital 變變做啥物就 gay sauna 了，當時。啊！伊就是行對來啊啦。啊，伊行對來咯。行對來啊！伊伊紅毛人是真正驚鬼的哦。有啊，伊攏有驚鬼的。有真正驚鬼啊，紅毛人。因為較濟是阮唐人驚鬼甲死去嘛，紅毛人我垃圾啥無驚鬼可能。是啊。無伊人驚鬼吼，是伊成講有咧啦，有咧我知我知，伊成講哦 OK 有鬼啦，OK 啦，伊無伊成無成講，喲人驚咧無的，無講我毋是聽著聲，可能可能無插的。有啊有啊，無了個無了個。哈。啊，不了個，係了哦，伊講，伊知我朋友知就講，佢嘅 spirit 嗬，伊家是蹛 meeting room 內邊的。較奇怪是 meeting room 是唯一一個房間是太陽照入去真正光的。日頭，特別伊伊啊日頭入去真正光的，normally 特別彼个 spirit 蹛內邊哦。啊，你講 spirit 嗬，真正suka 看我面，徛我咧啊，彼个 windows 叫咩啊？糖啊！你死啊！你直接咩？讀讀得你咪對嚟啊！上啊！你，喲，古靈精啊！來，啊了後，到尾18年的時，樓跤有 studio 邊 space 啊，有一个成個地方會使坐四個人的嘛，所以有一個美國查某，共伊翁，伊翁是 Brazilian 來，伊人是做 advertising agency 就做做個地方咯。啊，咧你美國查某入來時，我有共伊成個joke around 就講哦，這 office 是啊 haunted 的啦，啊哈哈，伊伊就笑伊講，伊無相信，係啦，伊拜六禮拜來做工的，因為人是細公司嘛，伊做營業這個嘛，係啦，伊入來伊看到一個查埔大樓頂行過喎，哈，伊行伊伊伊是第一個看到的，我行過，係啦，就就講做咩 office 有人 alarm 閣開掉的。因為入來是 alarm 會彈的嘛，都來撳 alarm 的嘛。係咧，就想講哦，可能彼个人入來了開 alarm 啊，閣起去。所以想講是人來啦，伊毋知啦。啊，伊想講是人，伊無想。係咧，伊做工了了哦，伊起去頭頂是講，咦，彼个人無佇的，伊因為共彼个人講會放 alarm 啊，家己來放 alarm 啊。嚇，係咧，伊第一道伊無想啦，第二道哦，伊入去months later 大概4個月後。伊到我 office 做做5個月，伊搬走啊，因為看到鬼，真的，看到鬼走。第二道是伊看到時是，伊伊入 office 喺看樓頂，閣看到你彼查埔閣行過，係了，伊伊行過啊嗬，係了，伊就淡薄遲疑啊，啊，伊去樓頂，喺去樓頂啊，伊 office 是 open plan 的嘛，伊看落去。彼查埔徛佇彼个 pantry 的，彼个神廚的邊仔，哈，彼查埔看了伊，伊看到查埔啦，喲，叫我藏啊！哎喲，會藏，因為因為伊伊伊，彼个是毋捌的人來的嘛，係咧伊走，伊嘛是像我，你看到開了門冚門走，無放 alarm 哦，哦，伊特別伊看到伊，伊伊伊按怎會知伊是死的人，伊毋知伊是。伊伊想，伊本來想，伊伊講彼个人伊是毋捌的嘛？哈，哦，講伊伊來 office 毋是咧 office，可能是人，可能是鬼，伊上個是，可能是賊啊，啥物啦？哈，賊走出來，哇！哈，OK OK。伊走了，啊，伊走，伊走，伊到樓樓頂走樓跤敲門走啊，後來伊 call 伊翁過來，call police 本就，啊，後來伊伊翁本過來，後來伊人進去揣無人喎。哦。無人的喎，後了到尾伊無伊無講，予我的 boss 講真正好 explanation 講做咩伊來搬走啊？伊人就講哦，伊來搬了，伊人揣著別个地方啊，伊來到處做啊，所以搬走了。欸，你無問你，你問伊講伊看著伊是伊 describe 聽，講伊看著會會淡薄是按怎？你講我聽。因因為我共伊講 haunted 的嘛，所以伊走來共我講嘛，個尾是，伊來揣我人啉咖啡嘛，個尾做朋友個嘛。伊就講彼个查埔是成個穿真正 normal，成個成個slack 款 shirt 爾咯。所以成個 modern 的咧衫，你成個 contemporary 咧，無毋是成個講老古早的衫啥物啊？無啊，就是 slack。穿褲穿 shirt 啊？啊，長褲長褲，係啦，穿一個 shirt 白色的爾伊講，係啦，查埔看了伊伊講嚇？伊講講啊，幾歲嘅伊伊伊人？伊講是middle age 的。哦，啊，伊袂 describe，伊看到人已經將伊走啊。啊，伊有講伊皮伊皮膚啥物色哦？伊有講伊皮膚啥物色？伊是成個人呢，咧，伊是看成個一個人。啊啊啊啊！伊看到伊伊看到阿毛啊阿毛啊，嚇？是阿毛人來，彼个。哦。啊，阿毛人來，彼个鬼是阿毛的。啊，看了伊哦，走搬走 office。之後咪做啊。啊了，舊年我去巴厘嘛。唔係燒掉，這燒掉，燒掉，燒掉，咪咁樣個。別人講嚇，別人講就燒掉。唔係唔係唔係，你咪困過。你講咩？我講落嚟啦。小渣小，伊講死你啊！小渣小渣講咧，小渣講咧時候。我講大理，我講大理。啊，OK，燒掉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 ，我咪把嗰一句一句話講幾個是個，叫咩咧？一人。我講我講我講。啊，這講這講，OK，來來。這是正正正正的。嚇。你知我6月啊，6月幾搬到轉來我厝嘛？啊啊啊！啊，了我搬入來有夠無夠一禮拜？啊！無夠一禮拜啊！我去長疫的時啊，我 jacuzzi 家己家己家己開下，家己開了。哎喲，我都無開，所以我 try to 冚伊啦。頭一道伊予我冚，然後第二道伊閣伊閣開 again。After 毋知有 2-3 minutes 按呢，伊閣開 again。然後伊閣予我冚，but third time 啊，伊毋予我冚了就我掟到按怎死雞掟本袂冚。哦。是啊。So 無法咯，就可以就可以 go on until 我 half 我長疫了了。Then 我就去 turn off the main switch。啊。 Yeah, turn on main switch 了，我開到我開到對，哦，毋是毋是毋是，毋對毋對，sorry，first time，我的 sister 來，了帶伊的囝來，了伊人囡仔 misbehave，你知無？了佢這是 after 你搬到轉來啊未？ After 咗 after 我搬到轉來 OK。 after 我搬到轉頭一道，it happen 就是這個。了了我搬到轉來了就是，了我欲出去食，我欲出去食 dinner，拄拄好是伊伊的 birthday，我欲 celebrate 伊的 birthday 啦，one day before 啦。你 context 哦，別你你無聽 listener 的人講你你你你你姐姐的 birthday，你 sister 的囝。我 sister 的 birthday。 sister 的 birthday，OK。啊，了我想欲帶人帶人出去食 dinner 咯。了，他姐姐會時，我就真正 upset，because 人囡仔食歹勢啊，就去起哄了了了，無插啦，講 still 欲欲食 dinner 嘛，嘛是出咯。我欲出呢哈，我蹛佇我去舉鎖匙啊，我 jacuzzi 開喎，欸，按怎會開的呢？了我 sister 共我講，伊講，欸，你你的 bath on 啊？我講無啊，伊講你，我講都無用，我都無用我的 bath，伊講有 is on，我嘛走到對看咯。走去看，哎喲，有影 on 啊！伊伊你 jacuzzi 開，伊是伊無水啊，特別伊伊伊摩托開的啦。對，所以我佇想，it won't happen 誒，John，because 啊，係 jacuzzi 啊，伊就愛到 certain level 無計開的，你知哦？伊無水袂，伊袂倒的，你知哦？啊，我就講按呢 funny 的，了我掟伊袂冚喎，無頭一道冚，冚了我倒轉來，倒轉來外口，了舉物件，舉物件閣彈過一道，我倒轉去。The second time 伊毋冚了，毋冚了。我就講伊個 strange，我就去冚伊個 main switch 啊，你知哦？蹛佇伊個 main switch，冚彼個 main switch 啊，蹛佇彼個 meter 位嘛。冚去了，我就出去了。出去轉來暗暝，我倒轉來我欲沖浴。哦，again it happened。哎呀，了我講叫我叫叫人來看，我想講我 jacuzzi 歹。哈哈，你叫你 electrician service 啊來看。哈，我講 short circuit 啦，叫人來看，講 there's nothing wrong，absolutely nothing wrong。是按怎呢？然後我無說啊，無無事咯，無去無去插伊咯，了啊，了 after that 我 sister 就轉了，轉了的時點無點半暝阮阮來，較濟是暗暝，關時較少，暗暝較濟。我若是去沖浴，伊就來啊，知無？咱袂冚啊，按怎按呢啊？咱一日時我我我疑心啊，我 just 疑心啦。所以我嘛是講咯，我講我我 try to recall 啦，why 彼個 jacuzzi 來的時啊，what happened that day？我 just try to reflect。你看看看拎著啥物物件啦，接著。哈哈，看有啥物物件。然後我就想，哎喲，逐逐當啊，有物件 happen 啊，我若是我心情無好啊，伊就按呢款了，你知無？然後然後我講，那時我共我 friend 講，我 friend 講，是毋是你有？毋是我 sister 咯，伊共我講 sister 咯講，欸，你想甲 until something happen 啊？我講無啊，我無想本啊，我無爽無爽爾啦，我的人是按呢嘛，無爽一下就過啊，無啥物啊嘛對。Then one day 是我的 friend 來我的厝，and 我的 friend 有淡薄的 gift，伊有 gift 的知無？了伊就問我，伊講彼你翁來揣你啊？我講無啊。伊講有啊，every time 你無 feel happy，伊就來揣你了。哦，了我想著，jacuzzi 答案。哈，了了時都我都是想，我想想了，我講是啊，有影啊，逐逐晝啊，我若是無爽啊，彼个 jacuzzi 等。哎呀，你知。哈，then 啊，了我想到對，我想到對哦，頭一晝，when 伊 collapse 時啊，彼个 paramedics 問伊，你蹛佗落，伊無講講我人搬出去的厝，伊講我人的厝，家己的厝，你知無？伊講 address 你知無？哈。所以啊，我佇想，按呢久啊，蹛佇彼邊 the other house 我蹛遐，我毋捌看伊予我現哦，啥物無嘛對。我有一晝是我聞著伊的。我捌聽你講聞著伊味，耶。嗯嗯，聞著伊行入來，伊行過的味啦，有啦。然後逐過我有聞著，tapi 呢，這個 jacuzzi 等的我就是這氣跤按怎會等哦？了 after that 時，我就想著，伊 always 講伊蹛這邊，所以我會記頭一晝啊，我的 brother 佮 sister 來的時哦，彼個 shower 家己開，你知無？蹛佇 the other house，the other house 啦。 shower 你 explain 你 explain 下你幾時搬出去另外一間厝？幾時搬？我搬出去的時，伊個 still 活無？That time 是 August，August。這攏修理厝下，是搬去另外一間？我的厝浸水毋是啊？哦。我的厝浸水，所以我人就搬出了來做倒轉我厝啦。了了的時就，彼个我嗱，after 伊過身哦，伊會 shower 家己開的喎，家己開就一晝爾，伊 only happen 一晝。這是佇你家己 original 厝，還是佇毋是新厝啊？The other house 啊。 了了，我咧 shower 啊，毋是硩嘛，彼个 shower 是轉的嘛，按怎家己會開？tapi 伊無開大大，伊怎開細細爾，你知無？了了是伊的 shower gel 啦，伊的 shaver 啦，伊的蝦米個了，把倒落來塗跤喏。了了，我的 sister 就共我講，伊講，哎呦，I think 啊，應對來，了我罵伊啊，講伊們痟啦，伊講，欸，伊物件來個了，伊物件來，了我講，你人弄倒了，你人無捡起，你講伊物件來，我 just 講按呢，了我去想 about it 啦。Then after that this jacuzzi 物件 happen。So my friend 共我講的時候講，了我 must be 注意看有影無影啦。So 我 try 你知無？我開始。 test 看，會 test 看。我叫伊啊，我叫伊了，有影有影伊來。你開，伊來個 jacuzzi 開哈，jacuzzi 開了，有 sometimes 伊暗暝伊來 visit 的時，jacuzzi 門開，because 我的狗叫，哈，了我一晝我的 friend 共我講，伊講你狗啊，毋捌暗暝半暝半暝 3點，無半暝。哦，because 看到，伊就請起來。毋是，伊捌啦，上個上個伊捌的人，小捌的人來的呢。所以我 friend 講，伊講，我蹛甲你按呢久啊，來 visit 你啊，蹛你位啊，伊人毋捌捌個呢。伊講啥物事啊？伊人吠個呢。了，毋是一隻呀，甲了喏，逐逐隻阮吠，你知無？所以我 assume 講是一个賣了，甲了對條賣啦。Tapi 呢，過後過了一年，過了一年，baru 甲伊無倒轉來。伊開伊雙雙轉來，so that day 過了一年，伊無轉來，伊 birthday 伊閣倒轉來一道。嗯，tapi 我毋捌看過伊，伊無予我，我 I wish 伊予我看啦，但伊無予我看，伊 just 開 jacuzzi 爾。Because that sign 啦，好 sign。啊，because 佢個 jacuzzi 是伊嘅 favorite 嘅位來嘛。哦，Oh my god！是有當時我欲來 communicate 佮你係 tapi 伊閣袂 directly 用人嘅 communication 嘅辦法啊，所以特別揣辦法，予予你知用，是咱無領著伊個數，無接著。 Because 咱袂曉嘛，咱袂曉嘛。 interpret 伊嘅 signal。啊，先先是我想講想講歹嘅，閣叫人來做，死哦！伊頭尾笑你啊，伊人。哈，我較 romantic 呢。所以我當今，I mean 我知啦，我知講伊會，啊弟弟較早幾，because 伊共我講古早古早，伊捌共我講過，毋是講伊 predict 講伊會無啦，tapi 呢，伊捌講過，若是講啊，我若是講我人兩人死啊嘛，伊講啊，啊，就就人欲下彼個 statue 佇我人的 grave，我講，我哪會知？嘛講便便攏寫啦，living will，我共伊講按呢啦，寫啦係啲 will 的位啦，我講欲下物 statue，咧伊就講，伊就講，伊賣彼個 Saint Teresa of Lisieux 嘛，對。所以我講，我揣無，我揣誠久揣無，你知哦？Because outdoor 的啊，你袂使有 colour，了袂使 porous，哈，袂使 porous，揣較誠久了，我趁著 marble 的，白色的 marble 的，呀。Tapi 伊第一細啊，都是 40 centimeters。哇，怪大滿啊，懸。啊，大咯，第一細啦，that's the smallest，喏，無趁較細啊，喏，我每樣會使做較細哦，袂，so tapi 彼个 cemetery 啊，莫予我，莫予我用按呢大，伊袂袂第一大 30 爾知哦，啊無講是 20 我共人亂啊，講 20 係物？看物人一會驚拍過拍倒了咯。So but anyway，我毋是 just 擺一邊啦。人驚講會趯著人啊，something 啊，我講我無擺彼邊，我 drill into 伊个彼个伊個 fix 咗伊，你豆穩穩啊，你就啊，我叫 mason 做的，了了是了是伊莫予喏，莫予了啊，彼一暝伊閣再過來揣我，嗯，閣再 jacuzzi，就是閣再 jacuzzi 了，我共伊講，我講你毋使轉來不要緊，you stay where you are，let me sort it out，I will sort it out myself。係咯。你伊應該先就久啊？一年大概淡薄啊，October 一年咯。 October，哦，OK OK，一年幾個月節，可能。哇，romantic 嘅人講。阿 John 都好啊，John。嚇？都好啊。就就話，就就話，感動。哇！我無好啦，是講 because 我把伊人本嘛。所以就係係你，毋是講鬼啦，無講驚啦，something that 咱知啦。是啦，我人捌伊吼，suddenly 按呢款，嗯，這邊伊是一定咩屬㗎？邊 colour 呀？伊有。 Pink 啊？無啊。嚇，是藍色。 It's got red. It's got red. It's a red 可能 colour 應該，個 warm colour 呀。啊，It's got red. It's got 紅的。煞紅啊！係咪是妹？係咪是你妹？閣再有物件啊？一間。因為我頭早是看著伊，我講的是，嗯，啊，應該是穿了一个，毋是真啊紅的衫來的。啊，水紅水紅咧。水紅淡薄的衫。你看著就佗落位？你看著。 When 頭早古靈精講看著，伊會肯去你看著。彼個鬼嘅時啊，佇床拄邊仔嘅時啊，特別彼個時間，這個我是看著伊的。哦，你到底看著伊？你你頭腦啦，你頭腦會看著。哦，這是 before 就講講你告訴的事啦。啊啊！只講未講的事。哦。欸，伊一點點一點點有佇的，我知，because 伊會我我會我會我會 feel 著伊 presence，特別我無我袂看著伊嘅。啊，袂看著伊 physically，我特別我會 feel 著伊 presence，有時 sometimes 會避著。啊，味是逐逐會啦，垃圾味味是應該，厝的人較濟會哦。嗯，會避著的，所以就有時我看看，欸，我都無，伊衫都無佇，you know，I mean sometimes 你你想講彼个彼个衫有佇哦，無。但我佇想你講 pink 的 colour。啊，你想法，你想法，或者 maybe 家幾節時你會想著，還是或者一對對看著是想到伊按呢款的人咯，特別時我無想著伊的人。無想，我是無拎著伊去，特別把你你講伊的 story，我我想起，因為頭早有陣時佇講伊 story 的時了，我等著伊講的 image 是毋是？我看著彼个 image，特別伊講穿白色衫，了 middle age，then 白色衫就無物共了嘛。了伊講褲褲是，等我看著欸，把你。食公講了，欸，毋是哦，頭早我看著 image 是伊的 image 啊，就是彼个褲，伊屬甲穿彼個褲是一般長款的嘛，彼種毋是講長長的褲，但是伊有甲穿大束久款的嘛。你南西啊？嗯，南西，兩定底拄伊人甲只講是是毋是你甲我去啊？還是別人我袂記啊。無啦，你你我就住啊，我佇新加坡嘛，你我較就住。哦，我 friend 在我去 Maggie 啊，對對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 對，我別我未我小未記，其實係就是得落位。啊，你你拄我新加坡啦，你你你 neighbor 帶你啦。對對對對對，我想嘛想起。嗯。欸，南西南西。嗯。你會 sense 我邊有人哦。所以，我會注意佢身邊有人，有人我嘛是莫講，咪笑。啊，毋是人，他叫他叫困的莫管伊啦，我是講他叫看袂著按怎的。哦。遐邊啊？我邊啊，有哦，還是我的 surrounding 有哦。敢若人有嘛？唔使看啫。妖，我見你問教我講啊，看著我係問教我講啊，一邊你一邊問教我講，正。我袂曉驚啊，人聽袂曉。啊，John 佢後尾是做水來的。擼咯。欸，特別特別，我我 feel 著我有咋，我 feel 著我有咋，因為我當時我這幫佇 office 做工做甲才換嘛一個人啦，係了，我有一個朋友是北京的人啦，我負責共人講幾隻就人咧三個朋友包括，但是三個人，伊就咧共我通電話咗。伊共我通電話時，講你這幫是毋是伊知嘛？這幫是毋是遮暗較對厝，就就一個人留佇 office，留佇留佇寫字樓位，一個人，然後然後邊仔無人個了的，然後講較有，你有聽著聲，因為我咯，我有有當時有聽著聲，特別我無去嫌疑咯，因為我有當時我開條 YouTube 聽 music 的嘛，所以我無去嫌疑咯。伊講有一個人直直看著你做工咧，我講。到底寫字樓位啊？佇我 office 內面，伊講吼，伊伊伊像是無咩暑假，你按呢換了個無對者。因為伊的彼个，因為彼一個彼个網個樓才掂的。伊講你樓上換了啊，伊有可能會出來作亂你，所以伊遐共我講者。係咯，伊講了，你就講人啊，伊講了，我就我就帶嫌疑，我就注意咯。係咯，我有一日咧吼，我我放工是暗暝11點幾做了物件，12點啦，佮人走個了了，剩我一個人咯，我我後尾因為我是做 finalize 是叫。我 finalize 甲早起2點幾咯，2點幾咧，我準備欲欲欲欲欲轉的時候吼，我聽到後尾舊起直接有人行來行去咯。哎呀！我毋知咯，我毋知是是真正還是毋是是啥物物件。我是出來敲門，我敲我毋是物件啦，我出來敲門點聲，閣聽著啥是，像是有一本，你聽著欸聲像是一本冊，佇桌頂位啊，啪佇桌頂位聲咯。一本冊佇桌頂位聲，啊我就開著對火，我看無人咯，我直行到對入去，揶無物件，也無貓無狗，啥物攏無的。我都行出來，冚灰了走。都我唔知咧，這是拜四嘅出來，這禮拜四無你整兩日爾。你住韓國住敢若久，三擺無鬼，乜你住甲有鬼去？我都是我頂頂到頂到你你你 office 頂到頂到 office 有鬼的嘛？你來整住住住甲久，甲變做有鬼去咯。真衰啊！有時你換了新厝啊？阿龍你這間有時候你會上間厝啦，換看下你爾，啥是？無換掉，無換掉咩？無咩？看下你啥啥卡樂無咪相啊？我無可能走過嘅，5年內面我莫換地址嘅。哦。啊，舊年做咩事？舊年？你我我未討咧，是分手啊！我莫換地址。哦，是是。有就 stable 一個地址五年。哦。嗯，OK，明白明白。你特別舊年啊？舊年啊，計晒討啊，還是還是？舊年啊，計晒討，一隻大大模啊，舊年啊，計晒討嘅。 OK。你當幾年啊？3年。 3年半啦，3年半。4年半個。對。個個陣個陣會講樣嘅故事。等陣，南南西有哦，南西有哦，我邊有哦，我坐落頂有哦。我就是南南西南西無明白，如果河南西掉啫。南西冇真正人難讀嘅啊，南西。呢笑啊！你南西冇 bank account 啊？對我無好嘅啊，對你無好嘅。你知做咩啊？啊，哎，講起來先啦啊！你知做咩啊？因為舊年我係辣真正 bad 啦，米蘭呢時就拍車啦。係了，我拍車個袂緊啊，我做工個了，予人偷個了啊。哦。啊，係了，我個手傷。就傷。就傷哦。係了，就我對學校時，我第一刀。這個跪跪落塗跤，這個對天拜，這個教我家己 praying 可能，因為我平常去 temple 啊，咪我是 pray for 我 family 啊，家己就是爾，我無 pray for 家己。啊了，後尾我睏的時，啊，我開了電視機睏，我開了咧，這是學校嘅啊，伊學校哈，伊是伊是種米蘭到米蘭內面學校，種山山的學校，一個 single bed，蹛咧corner 壁仔邊。啊了，伊啊你眠床跤就是一個櫥，啊，就是一個壁仔，啊了有一個窗仔細細個爾。啊，即係急到厝咧，哈，係了，另外一邊就是 toilet 咯，啊 toilet 頭頂你伊門頭頂是吊住電視機的。啊，啊，所以我開了電視機睏，係了我開開條你 toilet 的火睏，我毋敢冚火睏。啊咧暗暝時我夢著我爸走，我爸5年前死去啊。哦。啊，我夢著我爸共我的死，我姊無死過啦。啊了，我看著我啊咧，伊先佇一個 clinic 真正白的，我爸牽我去入一個房間。啊啊啊！啥物物件？啥物物件？耶！看著物件？啥物物件？來看。啊了啊！啊，這我看袂著的。我看著這物件，攏看袂著的。 Oh my god! Oh my god! 我講過啊！我細大病。哎呀哎呀哎呀！聽我講了啊，來來來。你要啊？我就幫著我爸先。啊。係了，我幫著我爸是還是咱規日落雨嘛？係了，我看我我爸我幫著我爸帶我姊入彼個房間啊吼，伊敲門，係了，伊行伊行行來。行過行來我頭前啦，係了，你講等啊，我就扯開目睭哦，我看著你影白色影佇我頭前咋，係了，我爾近爾，伊看著我看著伊，我心內面想，莫驚是爸爸來，係了啊，伊就伊看著我了，伊就行著我的 bed 跋落，係了就芳去去啊。啊！我扯掉的，因為電視機啥物，我閣聽著。啊了，你講是閣等真正久的喎，嘣一斷的喎。啊是我扯嘛？我看著我吼，一走你芳機去啊！啊了，我去討 passport 物，真正順利啦，坐飛機對來啥物無事哦。啊了，對來前啊，個前沒有本個發生事嘛，還是我激心嘛。啊了，默默閣拍電話我，啊了，伊就講，然後 randomly 默默閣共我講。啊，有靈芝你若閣無送 A，你去送 A 哈？我講你按怎知我實時無送 A 啊？啊了，我是家己 press 嘛，伊講愛去送 A 啊，講哈。啊了，無久無久，默默閣共我講，頭毛等去搞頭毛，我講我出晒。伊講啊，伊講你真夾垃圾，我講我出晒。伊講有人共我講啊，講是水。伊講我毋知，但有人共我講。哦。係了，哈哈，係了，嗯，有一暝時，還是我閣驚個喎。有一暝時我睏著面，是我閣驚個，你是驚咩？你是我驚啊！哦，哦，你是驚講毋知啥物物件對著你。啊，係了，我問毛毛菇，毛毛菇師傅咪講，伊講伊毋知。嚇。係了，有一暝時我睏大眠床時，毛毛菇共我講，你 toilet 喺你門口，你穿鞋仔邊，成個有物有一個物件啊！伊共我講啊，我是我驚，我毋敢去開會咋，哎，毋敢去看咋。嚇。係了，到尾我講禮拜咧，我袂使看你嘛，我幫水嘛看了我，我去罵他，我無講，我無講講去配爛伊，我去配爛，我去配爛伊。好笑呢！了到尾時，1月1號時哦，我去靠南，我一人去呢。係了，我對厝時，我坐到路邊出分嘛。係了，毛毛菇共我講，真正冷，你愛對厝啊，但畢竟是 summer 喎。係了，較袂冷喎，真係是冷。係了，毛毛講講對厝啦，可能對厝啊，爾冷。我講我這是冷嘅 summer，但畢竟袂冷。伊講有啦，伊共我講啊，啊我去我去罵伊咋，罵你物件咋，罵罵罵罵罵，我咪插話說你 street 內邊罵，係啦，毛毛講，啊，伊走啊，我未聽著伊啊。哦。哈哈，但有時，有時是對毋知啊，毋知有時我會感覺著，成個毛家己毛管藏一下，哈，知唔知啊？啊，了但我無驚，攏驚無驚。你知 3 months ago 我特別特別，伊這伊毋是伊毋佢是你爸對來看你哦，你閣吵伊。毋知嘛無，我感覺著，彼个物件是大米蘭共我對來。哦，沒特別有看，你講到對米蘭，你有看到你爸影嘛？我望著我爸，有可能是你爸來望配爛伊。都毋是查埔來。毋是查埔查某來啊？哈。哦，查某還是水來？我。淡仔早早，淡仔早早，淡仔早早，你講的時，蹛佇咧舊，彼桌頂後尾，你後桌頂，彼个後尾桌頂位。較早時，伊你知淡仔有一個火仔邊哦，你看下咧火的位哦，伊蹛佇遐邊火的位的較早。啊。淡仔行小英是遮講行來是南西行來？南西行。南西。喲，攏遮驚人的啊！蝦米小英啊？蝦米小英啊？蝦米小英啊？我無看著。我無看著。哎喲，是，你看伊沒看著。對對一個名。得咯，小英。 P G H K Psychic Company。我看著 flash。得咯，南西。我看著是小英。得咯，小英。你去看你 chat 位，去你 chat。伊行來。加講你去 chat 位。你去就當見咱個 Skype chat 的位，有小小英南西行，就是搬條你火的位。哈是啊！哈！哎呀哥，我嚇死我了！啊！早早了，我看著了，早早。我都看袂著，我咧驚過。大佬，我真無看著的，問啊大佬。我 chat 咧。無，你在你厝彼个 chat 咯，chat 佇啊底位。伊是啊，就佇伊就佇 iPad 了咋？伊就 iPad。伊一个 hard drive 啊。我有 chat room 啊。啊底位的，伊有一個 chat 的一個 icon。這是 chat bubble 呢，speech bubble 哈。哈，你訂彼個就看著了。你訂的 speech bubble。我訂就無半項起來，伊死賣我看。我就無畫出來啦。南西你無看著伊啊？無啊，我問啊。無看著伊啊？無啊。遮講我有看著有一個黑黑無佇下底遮手遮手邊。伊是 iPad 你咋？我知。啊，then 遮手啊，哦哦，遮手，OK，遮手。啊，下底遮手。伊是 speech bubble 誒。 Open conversation。 OK，OK，嗱，let me see。無無無，古靈子古靈子，伊毋是欲揣咧，到底佗落位？伊逐擺愛家己講，咧火彼邊愛你講了，是講我是欲叫伊去看，逐擺南西行來的小英，伊見上上位你知影兩人。 Exactly. That's the place. That's the place. 哈，伊看著啊，伊看著啊，哈，古靈子。對啊，彼邊。南西佮不加工看著上一位。 Yeah。特別加工是講是查某來。查某來。伊無，伊無佇啊，伊伊伊走去另外一邊嘅。我唔知我家己用我嘅識仔，我甲你講我煮老啊。你講去叫咩？我直接去特別，我會感覺到。我不要做鬼皮啊！OK，係係係。我大米蘭對來我就無想起啊。係啦，我我舊年去巴厘哦，哈哈，來來來，是我我行鬼嘅時候，是我行鬼嘅時。當今咩？等陣等陣，你當今無行鬼啊？你當今成個 open 這個 idea，你變做無行鬼啊？我感覺到。你上你上個變做啥？哦，OK，你未看到伊啊？都肯定你。誒，阿仔阿仔，買買買！你知來電視，你知你電視無驚鬼哦，是你厝你厝有吼，你就無驚鬼啊嘅。哦。你厝無，你就驚鬼。因為伊，我感覺伊 follow 掉我一一個這個 period of time 啊。 maybe 做你有伊驚你運就是嘛？你講你運無好咧。我感覺到。我感覺到運真正好，當時。嗯。你夾小音機，你貼小音，then 啊，你夾一個，你夾一個舊的 camera，無伊個 pixels 無蝦米好的，莫按呢 high pixel 的，然後你。你莫翕啲啦，我驚。你話我帶就好啊，我買我買看的是蝦米變的。人人使講你厝有鬼咧，你就袂驚。啊，我無驚鬼，我厝無鬼。是無是講你愛你愛 train 講你家己，你真驚鬼嘛？你是when 你厝有影，你會 feel 到有的時啊，逐逐日來插亂你的時候，你變甲你無驚啦的，你久了你就無驚啦。變做破嚇，反正你關死去啊！啊，無插亂，我一打本無插亂，我感覺到伊反而這個有照顧我。哦。我甲因為因為我手仔長，我無洗頭，我無去剪頭毛仔物。伊甲伊甲毛毛菇講。啊，係咧，毛毛菇叫我去剪頭毛。伊嫌你臭啊！伊嫌你臭。伊嫌我臭，我我對來時我無食力蝦米嘛。係咯，困困困，我無食一天兩三節，我毛毛菇講，我無甲毛毛菇講，就毛毛菇講，舊年時你去食下啊，你爾臭，你成橋我攏知。嗯。哦。係了，嗯，大巴黎嘅時是還是我行鬼嘅時，係了是誒。我坐我嘛去，我到 villa 邊吼，真正個哩，tapi villa 邊我蝦米使都無聽到，蝦米使都無看到。啊了，到尾三日的時，我走去彼個叫咩？我 closer to airport，甲一個 hotel 邊啊，甲一個 tourist area，啊去住一間 five star hotel 咋，我都 renovated 的。啊了，第一第一暝無事啊，第二暝時哦，困覺早愛早起四五點啊。五點幾啊，就聽到我咧，你在放下你門卡咧，啊你物件是 slot 啊，你牙卡出來啊，你可以嘛甲你噗一下咧嚇，佢你甲你冚一下。哦，你是講插兩個電呢？嚇嚇嚇，所以你夾起來時，伊五秒後伊就冚去，聲，甲你回無去的嘛。啊，所以阿暝時我困的時，我聽到人一道，噗噗噗，只人夾起來就放落去，夾起來放落去。係咯，就講哦，可能插無好咯，我就車無事，我就 push 落去咯。push 落去啊，我去放著，我對去困，困啊無久，個車個就噗噗噗啊，就起哄啊。佢就講啥物事，就說就講是 technical 事啦。係了，行去啊邊時突然間我規身冷去咗，就就人開深度，啊你風來者。啊，感覺就，耶，就是係 spirit 的物件啊，無對皮啊。啊，然後就去叫我的彼個 Excel 講啊，有鬼有鬼有鬼，伊都無相信鬼嘛，伊講我痟，後來伊困啊，後來我出去困咯，然後困無夠 20 seconds 哦，電視機家己開咗，full volume 咗，後來講 ghost，後來我開始講了講。Find the remote, find the remote。誒，我看我被吹到你 remote，你 remote 大桌頂嗰邊，到另外一邊桌頂嗰邊，然後伊去走去冚。啊，然後我講，I told you there's ghost here, I told you there's a ghost here。啊，然後伊伊插我去死，我哋尿困哦，伊無事的喎。啊，然後去開窗啊，去看到啊，愛去關啊，你看到關啊，你藍啊，藍啊，就是啊，啊，然後開啊你，我開啊，我開啊你 curtain 啊，然後開你門個了，哦，放入來哦。啊，係啦，下次我就走，伊個大邊嘅前面，伊講無事啊。欲看欲看欲看你啊，愛愛聽愛聽啊，這幾個人是是是。 Hello， tapi 米蘭係你是 like totally change 我嘅 personality 加規個 belief 咯。係咪數？啊，按怎按怎按按怎咧？按怎影響你？啊，對講看到你爸嘅，你爸是誒對哪是？因為古早我感覺到 prayer 是真正無用嘅物件。啥物件？啥物物件無用？Pray praying prayer。哦哦哦。毋是講無用啦，就是講哦，你 prayer so 就是按呢款爾。啊。啊了，下晝時我真正是放下嘅時候，我做啥物本袂成咋。愛翕一個 passport 照影吼，啊人不好翕錯予我，就翕錯 size 予我。Australian 的 passport 佮 Italian 的 passport 的 size 閣無仝的嘛。我予伊 measurement 佮了啊，伊嘛是翕錯予我。啊了啊，愛 book 哇，彼個就拍照還是是啊，我是我我還是我毋是蹛米蘭內面，我是蹛一個地方叫 Vimercate，坐火車對米蘭的時，愛 book 一個 hotel，我 book 袂著，咋？毋知咩事，我電話有 internet，啊了愛 book 的時，啊咧火車入空，啊咧出來時愛 book 的時，火車閣入空，所以我 book 袂著咋。哦。該 panic 呢，該當下呢。天光負責嗎？天光負責嗎？負責嗎？負責嗎？來了來了。我會我會我食的面我毋食物件來啊。 check。喂喂喂喂啊！我按 deliver food 的時。伊是變黃色的火。我正我正怕火，because 逐擺這點聲伊是煮食予我食的，了我落來樓跤的時呢，頂到的時往時鹹的啦，予我一直拄好講幾個時，我就嚇死我者嘛。所以當今伊就換火食的，我知講伊袂落來啊。來未來未？啊未，你 continue 講，你 continue 講，sorry，你 continue 講，我注意者嚟啊。要講句都都袂記咯。你講你你講頂到啊，你你食水就逐項 passport 上面是著食。哦，伊講伊買也未大，未買著。啊，有這火車。嚇！我講到火車咩？無，我愛 book，我愛 book 彼个 hotel book 袂著。哦，因為本身下次我是愛飛去 London 啊，tapi 我 passport 歹去啊嘛，所以我袂走咯，所以我就佇蹛米蘭嘅5日無鐳寄到 passport 咯。啊，係了，tapi 我3日就舉著了喎。所以你還是去，你還是去，你共你講你共去念經啊，還是去？有哦有哦，我有念，我有念，我對來墨爾本我共 start 念心經哦。啥物經？啥物念啥物？心經心經。心經是咩？心經啊，就是自在菩薩。啊，一條一條。黑出巴，John，黑出巴，心經。行山般若摩訶多士。啊，普吉共落落海。啊，啥物人啊？梅艷芳有唱過的嘛？真正好聽。有嘛？嗯。啊。蔡啊蔡琴對，誒齊秦，誒。齊秦齊秦。啊，張學友嘛有。哈。等下看嘛有。我可能看我食物件看。係。我食藥。拉麵啊！哎呀，攏未看著，等陣攏未看著，我閣著換。咩杯啊？Skype。攞埋雞啊，John。我就無有時無有時叉燒麵咧。無煮過，等陣我看。我就換我 camera 攏閣看會著的。看咩話？Skype 佮 YouTube 的 camera 無。如何啊啊 Bruce？啊！哎呦！誒，伊個是 potato salad 還是？我這是卵，哦，是 omelette 呢，是 om 卵呢。卵。 Oh my god！加啥物？蓋好了，蓋好了呢。我菜。有 celery 啦，有 carrot 啦。等我袂使係時候，我係我係我係 camera 會霧，你有 steam。喺頭。我 zoom in。啊。所以煮麵啦，然後卵啦，然後佮有這 sausage 啦、hot dog 啦，佮佮這 carrot 佮 celery。OK，咱家己講啊，我食啊，當今。嗱，我講嘅是我啊我朋友伊 background 是 Slovakian 啊，tapi 伊大陣出世。伊大學校做 management 的嘛，古早是當然伊無做啊。伊蹛一一間真正出名佇 Melbourne 的 S 頭 start 的。啊，Sofitud 啦，啊，了，伊大邊做工是伊講伊做 night shift 的嘛。伊講有時啊暗暝伊人伊伊會收到電話 room service 的，下咧你房間是無人住啊。啊。這是你知咩鬼啊？這是搖羅鬼。愛 order 物件，食個不要 order。你食的是講家己 call Uber Eats 啊，撳電話。無啊，講未出，講未出，伊聲講未出。啊，你講有伊伊有時成個暗暝，伊做物件時，伊聽到 footsteps 啥物本咯，伊講 footsteps 是真正平常的咯，伊人個了聽過，人知，嗯。伊家己無看過啦，但比講伊細漢的時，伊講有一擺伊看病，後了伊人是大家成個 suburb 按款的嘛，後了伊伊伊 family 伊爸伊嘛是 Slovakian，後了伊人無無咩講 English 個也是，所以人就去帶伊去一個 neighbor 厝成個 Egyptian witch 按呢款的啊，就去予伊人成個揣那種無毛家己去按怎？去 cure 伊的 illness 啦。啊，咧接下你厝的時，下你無下你 Egyptian 的無毛吼，就予伊一支物件，成個白白，成個白白物件，頂邊白一個啊，成個頭毛，但比伊講是 camel 毛來。camel 毛來。啊，咧你查埔就共伊講，嗯，這個物件是予你病好的咯。啊，咧就講你看了咯，說暗暝伊伊伊講伊古早細漢，伊40歲啊，40歲啊。伊講伊古早細漢睏的時，伊伊的房間門是開條睏的咯。啊了，伊的房間內面有一個細細個火啊，成個彼個叫咩啊？bed light 我細細個啊，囡仔用的啊。 Night stand night 啊咧，啊 night light。啊，所以伊講伊暗暝，hello，伊暗暝醒時哦，伊看著啊一個烏鴉蹛伊門徛掉。啊了，真正大隻，伊講真正大隻，that's why 伊伊共我講的是，伊講是 Egyptian 的鬼來，伊共我講啦。啊看了伊啊哦，係了，伊看是本底是成個 semi transparent 的，但比你烏鴉轉的時候，變變做 solid 去，係了，伊講哦，伊講哦，係了，看到烏鴉走啦，係了，伊目就過來就問蝦米事，伊講伊看到一個烏鴉，看到一個烏鴉，伊你看了咯，伊 story。係了，到尾時，伊目鏡咧物件，一支物件點掉，伊講，感覺著你物件帶，啊咧一支物件帶入來。不能知。係咪？你你講到哪老啊時候，你識真哪來哪哪靈喲？毋是講靈啦，就是啥啦，可能是水運的數。運衰哦，我舊年較衰呢。無啊，別無物件啊，見你，啥物毋知啊。無物件。南西大到了南西，我感覺著伊大我的 bathroom 的頭前門仔邊。當今啊？嗯。欸，按怎毛毛菇的風險殺共你講的咧？欸，咱看毛毛菇對，叫伊來講啊。是啦，是哦，佢講來來講來講。我逐擺叫我講咪講伊名講出來。會共講毛毛嘟。毛嘟菇。毛嘟毛嘟菇。嘟毛菇。嘟毛菇。毛毛嘟啦，毛毛嘟。但我看看伊有對，佢無啊，佢無看著伊 online 嘛。伊無，我來我 message 伊就咪知喎。伊無用 edit video 啦，John。哦，係咱人無用啊，最近。嗯呐。紅啊。緊啦，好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 啦。出播咗。別啦，個我我我娘咧，無把你告訴我娘。欸，我娘走去啊？嗯，無，我一個告訴你。嗯。別人嘅別人。你一個告訴你。我有我有。啊，來是目狗。你你有聽過古早邊的巴海是伊伊個人有揣著自己樹叢是有人的面無？無啊，袂記啊。捌聽過。應該是2006六年啊。等陣下我揣伊个小英。有有有。欸，佇佗落啊？歹勢歹勢。欸，按怎？欸。欸。我無學毛毛菇，在著講我的翁閣再送回來啊！耶。會看無？欸欸欸。耶！死人面糊做乜嚇死我！普吉架啦落海架啦，我都 double 我 double click 時都成 zoom 到啲一邊的喂，嚇死我！會看咧，啊真係糊的。哦，OK OK，啊，第三是有有有有有一支。 Ghost tree 啊。啊，這是。真糊。哦，伊是較霧，我是。哦。哦。樹枝樹啊，這是。這是我古早啊，上較有人的面按呢款。啊，所那那蝦米樹？我是是古早佇小學的時應該是。好來了。演對來啊！開始搞嘅。我六年級。啊？我我早是講佇巴海彼邊啊，B M。我左係巴海係咪？啊，巴海彼邊。我是會記，我小學的時有看伊的報紙，then 是想愛倒是人做做伊的面是按呢款，抑是伊會長家己生伊的面？應該是啊。伊會長家己生啊？家己生啊，差不多長會生誠奇怪奇怪的。呀？我無著毛毛菇名呢。伊講伊講，你講我名，你想我毋知啊？有聽。欸，你看 YouTube 的時候。毛毛菇，我點歌予你毛毛菇。了，你講看著按怎？你喺彼邊，你是袂曉看我會記，予你告訴我。啊，是啊，我是捌有寫小過等等recording 來問問人。哦，問別人知啦。啊，是啊。特別無人知啊。我想我我捌讀過嘛，我袂記，這是有 explanation 呢。嗯。拍算英國中無佇啊，我愛問伊。英國中講的，英國中的理由就是講，咱會長遐會生只一個無相款的 texture pattern 的，特別咱人了是吹咱腦是欲看面，咱咱有 recognize face 嘛。上加你，上加你看著其實大肚生面。啊對。對。欸，有一擺啊，我人書房的老君厝啊，上敢是出著 Mary 的小阿蘇達嘛，這是，對阿蘇達啦，這是阿蘇達來哦。 SMC，了伊人加迄個，欸，嗰是這是 SMC。啊，伊伊去行彼個行去伊伊啊，因。因彼邊的 Catholic Church 伊人拜的，上敢是紅紅的，或者出上敢出血按呢款的喎。我 stigmata。毋知啊，啊，我揣啊。你寄來哈？這是這是加工。加工。還沒來。還沒來，sorry。就這啊。加工無看著我食的物件。嗯。Sedapnya。你走去 IKEA 了，我翁。了阿 John 啊，愛問你，你會翁會曉聽福建話了未？加減。哦。就伊名是哦，就名臭話是哦。臭話。你第一關是聽嘛是福建啊？哦。伊講落海啊！伊講落海啊！伊會曉，伊個講，我有試過來搭普吉加拉落海一邊、兩邊、三邊、四邊嘛，你接落去講啊，一邊、兩邊、三邊、四邊。趣味哦！伊要聽，伊聽講，伊要聽啥物趣味是？伊講講，行啦行啦行啦，行啦行啦，行啦行啦行啦，講。我會翁會曉講彼個，彼個放的，放屎、放尿、放屁，放炮。然後當佢伊曉講坐落，因為我驚，我驚佢是白起來，叫伊坐落，坐落到伊會白起來，徛起來咯，到伊，叫伊坐落。哦。水伊曉講啊，啉水。奇怪奇怪。我會曉講四個字爾，阿媽好食。因為我阿媽煮予伊嘛，咱講阿媽好食，無阿媽無好食，阿媽袂食。我也講食飽阿未？哦。伊是有阿嬷會曉講食飽未啊？食飽未？無，伊伊會只講過煮咩？食飽了，伊也講食飽了。食飽了。好食。我去彼個 website speak hokkien.org 啊，你敢若當人字我袂曉。有阿嬷版呢，Hello。咩啊？只地。我三個換呢邊嘅。福建，哦，maybe 我就去啊你 main page。嗯。誒，你 nickname 是啥物啊？後雕哈？係聽香港咯。後雕阿龍。後雕阿龍。後雕阿龍哈，對啦，大媽講對。哦，看著啦，OK，佢個名字。大媽阿韓寄啥物？你彼個 Mother Mary 嘅，但係無小英哦。哦。啊。 Mother Mary。這個是係咪是流血嘅啊？係咪？無，伊啲湯啊，毋是流血嘅。金節啊，金節嘅 paper。無無無無無，個真濟年前。哦，湯仔位啊。啊。誒，我你想講咧？應該是真濟年前。是咯，真濟年前嘅咯，了伊啲，你我人伊糖仔有彼款 sticker 啊，彼款 glaze 啊，伊伊透甲伊伊伊伊無黏了啊，伊就上甲 Mother Mary 的形咯，伊落落來的時啊。 You taking this with you？唔知。繼續講話。咦？唔是我。應該是唔是啦？because 當今伊就無講無講起啊。是啦，是若久了啦。嗯，你你若是是，伊就咧 continue 落去；若是講唔是，伊就無伊無過過講起啊，是唔是啦？哦。嗯。你你知唔知咱到底為啥個有 Mary 的 apparition 呢？有啊。到位啊？較出名。親戚親戚 Medjugorje 嘛有咯，apparition，伊伊出現。誒，咱聽過是。啊，Medjugorje 有嘛？蹛佇蹛佇 Medjugorje 蹛佇啊，伊個 hill 的位，蹛佇咧山位。哦，Spain 的位 Montserrat。伊人咪是去一個一個啥個 monastery 度啊，mountain 的面頂，山的面頂，蹛 Spain 的位 Montserrat，因為伊人看著 Mother Mary 咯，囡仔看著。誒，你記得頂到上個講 Mother Mary 是觀音像，一款像。有啊，有人有台灣人畫一個送子觀觀音，像個 Mother Mary 佇佇佇佇飼 Jesus 啉牛奶按呢款的小嬰啊，啊啊啊！阿媽古靈知講咩？啊，嗯，毋知我是家己想著個啥物，你看，你會記幾年前有一個新聞講咧，大 India 啊，伊人想講彼個彼個叫咩啊？彼個神，彼個神老伯嚇，毋知是老伯，是老咩哦？啊，那個尾老伯。啊你牛奶牛奶，因為咱是係開牛奶嘅嘛。唔是唔是，係 waterfall 流水啊！係了，伊人想講是holy water，所以人叫叫了去神咯。係啦，到尾吹吹吹，伊說是蹛咧 toilet 流水嘅。哎喲！有，是是。得咯，waterfall。waterfall。我未記啊，這 news。有啊，有幾若個，伊是彼个啥個 elephant 啊嚇，長長的。我未記 news 啊，特別我會記講是伊 toilet 的水流出來啊，流甲流跤去啊，接伊的物。了變甲變流水出來，人叫伊人想講是 holy water 嘅去啉的。好食。哦，這啥物？這是我看這啥物？這啥物？你你那個啊？伊伊人伊人參 Mother Mary 甲一個送子觀音的小嬰仔做一個，人畫的啦。 maybe 咱看的是像一個 apparition 呢，特別你無像的國家啊，看的是 interpret 無像。啊，是啊。再講 sexy。啊，你 Montserrat 的位啊，伊囡仔喏。這是是幾幾若百年啊啦，這這啊，伊囡仔看著 Mother Mary 啊，也是伊人伊走落去共彼个啊，宗教的 priest 講啦，咧 priest 頂咯去investigate，但是伊人開著一個 cave 啊，伊人挖出來有一個細隻的 Mother Mary 咋，但是伊人就是去彼個 monastery 到彼個 mountain 的頂。哦。哦貓走啊，哦貓，拜拜，哦貓。這是水的，彼個彼個位，遮懸的厝啊，到到巴塞羅那的位啦。特別 sometimes 無伊袂 authenticate 的喎。無啦，這個是你去看，你到 Wikipedia 有看。Because 這個是真正的，because after that 伊人有影舉彼個 statue 來喺度啊，彼個church 伊人無 church，那是人起一個 church。大家咧。瓜達盧貝咧，好像。哈，這個瓜達盧貝的，伊人伊人看著 Mother Mary 啊是咋？Texas 嘛有 Texas Texas Fort Worth。我我捌一個朋友是去 Medjugorje，誒，伊人去 pilgrimage Medjugorje 啦。這是還是一個袂 official 啊，是啥個？baru start baru start 才一人去咯，你就去。伊就去哦，伊就日頭，伊講伊到佇飛機的，欲去了 Medjugorje 時，到佇飛機的外口，伊看著伊日頭啊，會芳的了，伊看著日頭會連連的光咧，連連連啊，伊就著青驚，咱去到，伊直直看著去到 Medjugorje 時，閣直直看著，合伊的日頭芳過。了，伊來的時嘛芳咯，伊來的時啊。了，伊伊看著你知影？了，伊去啊時，伊就對啊，伊去啊，伊。相信咧，伊毋是宗教的啦，伊對伊的，伊對伊的誒誒 family 人，伊厝內人去，了伊看著咧是變做入宗教去。伊是，伊是我變，伊變做我媽的的 goddaughter 去，我媽 sponsor 伊伊的類似。我我捌伊的查某佮我是同學來，了。了啊！伊真正清晰嘛咯，伊咧伊厝伊的翁真好額嘛。了我咪講咪人啊，可能先會知著。喂，伊翁真好額，絕對去 Medjugorje 啊，去 church 啊，到啲邊。嗯，哦，伊去伊去 pilgrimage 使曉，你是伊伊伊看著 miracle 曉。哈。哦，伊看到這這項物件過來，我袂記講看到物啊，特別伊講伊成伊伊感伊成感覺感覺成感動，然後呢，伊直直伊去到尾直直吼，伊個看到我袂記看到我記講一頭香的，我會聽著伊講啦，你去到彼邊時，伊特特只閣無相無相看到無相的物件，你有看到 Mary 本是？有一個位真 famous 在 Europe 的位，伊人逐逐斗行落去，行落真遠去啊！伊真濟毋是宗教的人，嘛是去去 America 的。成個成個咱個咧聖安的咧，毋是？哈，這個咱 BM 的位 BM 的聖安。啊，Lourdes 啦，若是人破病去 Lourdes，啊 Lady of Lourdes。哈，啊對對對，Fatima 本有，Fatima 本有。Tapi 到底到底 Ireland 有一個位叫做 Knock。 OK，小打講幾個數，講個一邊先。我人講幾啊，講幾講個咩？你睇下。OK，講個先嘅。來，咱講我到上看這幾個故事誒。多謝，我問古靈精。嗯。啊。什麼是毛毛菇誒？你問毛毛菇啊？肯定來是。咱叫來。我問伊鬼物件，什麼是毛毛毛毛菇會佮彼个伊个伊个厝內鬼講話咧？伊是毋是原伊 visit 伊是？捌伊了。我唔會嘅。唔是，伊拍電話我是聽到。哦，攏佇講話是聽到。我講我人講話是伊聽到。 background 解講話。欸，了了，這是你解講哦。伊來我厝時哦，伊來我厝時共我講，我 corridor 被伊感覺真正陰。嗯。特別我唔知啊。係啊。你鬼大大路啊，唔知大大路同點？係，知唔知大大路？嗱，你長你長你長有隻有隻，其實到你長係咪掉掉 money plant 呢？了，伊無 money plant 掉了嚇，係你這嚇嚇嚇。對，嚇，嚇。無驚啦，是無驚啦。無驚無驚啦。OK，感謝各位聽眾收聽，這禮拜交頭先我上聽我特別嘉賓是一隻，我特別嘉賓這邊是啊牛靈芝，我無驚鬼嘅，牛靈芝特別會看到伊面是閣驚淡薄。然後啊，閣閣有四百九咯，老椒只講感謝對來只久，無對來啊，閣有袂使講山半半鹹甜阿韓校長阿龍四百九烏貓走去啊個。個我個啲啊！欸，無走，你 battery 毋是不了咩？南西走。哦，你是南西來，哦，個南西啦，然後個有總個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 。哇！地都。哦，地都，你問講話，我是未，我毋知你是誰。你想話一個一個字，我都未認你聲。無我係攝我。鬥嘅鬥嘅鬥嘅。啊，個鬥嘅。豆哥。豆哥是 save the best for last 嘛，豆哥。OK，感謝各位聽眾收聽，下禮拜再見，拜拜。拜。 OK，多謝多謝。OK，毋是 Skype 嘛，這是到底 YouTube 的呀。到底 YouTube 的人咧，這邊就會記人啊，頂一禮拜無聽到，到底陣間欲 subscribe YouTube，毋是 subscribe Skype 啊，subscribe YouTube 的大隻耳靠的，第一個訂咧整者，咧整訂咧是伊會通知你，我若是去啊做現場錄音的時候，伊通知你的。拜。